އެންމެ ފުރަތަމަ ދެއްވުމަށް ނިންމާފައިވާ ބޭފުޅަކީ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މި މިނިވަން ދުވަސް ފާހަގަ ކުރާއިރުގަ އެ ބޭފުޅެއްގެ ނަން އެންމެ ބޮޑަށް މި ދުވަހަކަށް ނިސްބަތްވާ އެއް ބޭފުޅަކީ އަޅުގަނޑުމެން ހުރިހާ ދިވެހިން ވެސް އިއްތިފާގުވާނެ ނަމަކީ ހަމަ ޔަގީނުންވެސް ޝައްކެއް ނެތް. 1965 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު މި އިނގިރޭސިންގެ އަތްދަށުން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ ސަލާމަތް ކޮށްދެއްވި އަޅުގަނޑުމެންގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްމަރްޙޫމް ސުމުއްވުލް އަމީރު އިބްރާހިމް ނާޞިރު ނިޝާނު ޣާޒީގެ ޢިއްޒަތުގެ ވެރިޔާ. މި މަނިކުފާނަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ނިންމަވާފަ މިނިވަން 50ގެ ޝަރަފްގެ އައްޑަނަ ދެއްވުމަށް. އެހެންމަ މިކަން އަޅުގަނޑު މިއަދު އިޢުލާން ކުރަން ރައީސުލްޖުމްހޫރިއްޔާގެ އިޒުނައާއެކީގަ. ދެވަނަ ބޭފުޅަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކަނޑައެޅުއްވި ފަރާތަކީ، އާދެ، މިނިވަން 50ގެ ޝަރަފްގެ އައްޑަނަ ދެއްވުމަށްޓަކާ މި ކަނޑައެޅުއްވި ފަރާތަކީ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ ނިޝާން ޣާޒީގެ ޢިއްޒަތުގެ ވެރިޔާ، ރައީސުލްޖުމްހޫރިއްޔާ، ކުރީގެ ރައީސުލް އުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް.